ঠান্ডা, গতকাল থেকে আজ পর্যন্ত ঠান্ডার কমতি নেই। ঠান্ডায় আসলে জনজীবন অনেক কষ্টে পড়ে গেছে এবং আমরা নিজেরাও কিন্তু কষ্টে আছি, কারণ এই যে কিছুক্ষণ আগে মোটর বাইক নিয়ে আসলাম, হাতের মধ্যে মনে হয় যে বরফের ভিতরে হাত ঢুকানি ছিল, এরকম অবস্থা। কাপড় ঠান্ডা হয়ে শরীরে ঠান্ডা হয়ে গেছে, এরকম অবস্থা। তো এখানে অনেক ভাই ব্রাদাররা আছেন, তাদের কাছ থেকে জানার চেষ্টা করবো আজকে ঠান্ডার অবস্থা। কিতা বা, ভালা আছো নি? ঠান্ডা? আমি তো তুমার চাচা বেটা, তুমি ভাই ডাকলায় এনে। হ্যাঁ? মানে ঠান্ডা আছে নি? বেশি গরম নি? ঠান্ডা কম নি? হ্যাঁ? ঠান্ডা বেশি? তে কিতা? কম নি? আচ্ছা, আচ্ছা, তুমি কই থাকি আইছো? টুকু বাজার টমেটো লইয়া আইছো নি? টমেটো খেত করছো নি? তো কোন সময় বেচবায়? আজকে লইয়া আইছো, বেচিয়া যাইবায় গি নি বাড়িত না থাকবায়? 12টায় যাইবায় গি নি? আচ্ছা, ঠান্ডা লাগের না নি? ঠান্ডা লাগের না? ঠান্ডা আছে, খুব ঠান্ডা না নি? আচ্ছা, দেখ, দেখ, ওটা খানে কম মনে হয়। চটপটি চলছে এখানে, চটপটি, অনেক সুন্দর সুন্দর চটপটি আছে টুকের বাজারে। এই ঠান্ডার মধ্যে অনেকে খাবার জন্য চলে আসেন। তো এখানে আমার আরেক হুজুর আছেন। হুজুর, ভালা নি? ভালা, আলহামদুলিল্লাহ। আপনি ভালা আছেন? জি, জি। কিতা অবস্থা ঠান্ডার? জি, ঠান্ডা, প্রচুর ঠান্ডা। কাইল থাকি বেশি না কম? কাইল থাকি আজকে ঠান্ডা লাগে, কুয়াশা কম। কুয়াশা কম, ঠান্ডা বেশি। ঠান্ডা বেশি। ঠান্ডা বেশি। এই জন্য আইলাম একটু চটপটি খাইলে শরীর খান ও আচ্ছা, চটপটি খাইরা নি? আমি আর এদিকে খেয়াল করছি না তো। দুমা উড়ের, খাইবা কিলাইতা? জি, জি, জি। দুমা সহ খাইলিবা নি? জি, জি, কিতা করবা তে এখন? ঠান্ডা খুব বেশি তো। আচ্ছা, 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 আচ্ছা। হ্যাঁ। ঠান্ডার কিতা এখন সিজন নি না কিতা? জি, এখন সিজন তো, এখন মানে শেষ সিজন নি? শেষ সিজন আমরা। আর তো পুষ মাসের শেষ পর্যায়ে, সামনে দিয়ে আপনার মাঘ মাস আর। মাঘ আইছে না নি এবো? এখন আইছে না, আইবো মনে হয়। তো মাঘো আইয়া মাঘে শীতে দেখা অইবো না মাঘে মেঘে দেখা অইবো? মাঘে মেঘে দেখা অইবো। ও, এখন কোন মাস চলে বা ভাই সাহেব? পুষ মাসের লাস্ট আছে। পুষ মাসের লাস্ট, লাস্ট পর্যায়ে। লাস্ট পর্যায়ে আছে। লাস্ট পর্যায়ে নি পুষ মাসের? জি, জি। তো শীত কিতা মাঘ মাসো আরো বেশি নি? ইয়াল্লা, ই কিতা কও? ও শীত রইছে, আমি তো কই শেষ মনে করছি। জি না। ই যে শীত দের মানুষর বাঁচানো কষ্ট অইযিবো, ই যে ঠান্ডা। প্রচুর ঠান্ডা, যারা গরিব গরবা আছে তাদের খুবই কষ্ট হচ্ছে। ভালো কাঁথা নেই, ঘর ভাঙা, বাতাস ঢুকছে বাহির থেকে, বহুত সমস্যায় আছে মানুষ। তো আসলে ঠান্ডা, এত পরিমাণ ঠান্ডা দুই দিন থেকে। এই গরম তাওয়ার সামনে থাকলে একটু আরাম লাগে, এন থাকি সরে গেলেই কিন্তু বাস শেষ, পাতাইল। তো আপনার কিতা আছে, কেমন চলে ঠান্ডার মাঝে? ঠান্ডার মধ্যে কাস্টমার গেছে সব বাড়িত, 9টার পরে আমরা কাস্টমার পাই না। ও, তে তো কাস্টমারও নাই। না, এই তো মাল লই পড়েছে, মাল শেষ হলে 10টার ভিতরে শেষ হয়ে যায়, মাল 12টার মধ্যে একটা তো মাল শেষ হয় না। খালি ঠান্ডার কারণে মানুষ তো ঠান্ডার করতে বাইরে না। ও, প্রচুর ঠান্ডা কি পরিমাণ? ঠান্ডা তো অতিরিক্ত বেশি। মানে অতিরিক্ত ঠান্ডা। হ্যাঁ। যাই হোক, বাংলাদেশের সিলেটের অবস্থা আমরা আপনাদেরকে জানিয়ে দিচ্ছি যে প্রচুর পরিমাণ ঠান্ডা রয়েছে সিলেটে, এবং এই ঠান্ডার মধ্যে অনেকেই কিন্তু ব্যবসা বাণিজ্য করতে পারছেন না, মানুষ কমে যাচ্ছেন, আগে ভাগে বাড়ি ঘরে চলে যাচ্ছেন, একদম নীরব হয়ে গেছে সবকিছু। ও ভাই সাহেব, ঠান্ডা বেশি না কম আজকে? বেশি নি? আপনি দেখি ঠান্ডা কুকড়া হয়ে গেছেন, ওলা ঠান্ডা লাগের নি? কাইল থাকি বেশি না কম? ইয়া, কালকেও প্রচুর ঠান্ডা ছিল, খাইরায় নি? মজা নি? মজা, মজা। আচ্ছা, আচ্ছা। যাই হোক, এখানে চটপটির ব্যবসা আছে, তারা গরম গরম ব্যবসা করছেন, আমরা তাদের সাথে একটু কথা বলি। ভাই সাহেব, ভালা নি রবো? ঠান্ডা কেমন না গরম কেমন? গরমের দিন তো না, এখন আর গরম কই পাইবা তো? ঠান্ডা বেশি নি? গরম তো খাই পাইরাম না, শীতর দিনে। আচ্ছা, ওলা ঠান্ডা নি? জি ভাই। আইজ কম না বেশি ঠান্ডা? আজকে খুব বেশি ঠান্ডা। আজকে বেশি না নি? জি ভাই। ব্যবসা কেমন অর? আলহামদুলিল্লাহ, ভালা। ভালা নি? ঠান্ডাত তো হুনি মানুষ গেছইন কি বাড়িত? বাড়িত গেছইন তো ঠিক আছে, গেলে তো আর যেরকম হইছে, ওরকম আলহামদুলিল্লাহ ভালা। ওই মোটামুটি তো শেষ পর্যায়ে দেখি। জি ভাই। আইজ কাছাই লিছো মনে হয়। শেষ। আচ্ছা, পার্সেল দিরায় নি? জি ভাই, পার্সেল। কত করি পার্সেল? পার্সেল 40, 50। ওলা বিকে নি? জি ভাই। কয়টা দিয়া? ও 40 টাকা আছে তোমার 10 পিস। আর? 50 টাকা এবার 13 পিস, 15 পিস। ওলাও চলের না নি? জি ভাই, যারা গেলে আমাকে বুঝাল যায়। যাই হোক, চটপটি ফুচকা চলছে টুকের বাজার, আর প্রচুর ঠান্ডা রয়েছে। কিতা বা, ঠান্ডা নি? ঠান্ডা তো বেশি ভাই, জানি ঠান্ডা থাকিও তো আমরা ব্যবসা করতাম পারলাম না। কেনে? বর্তমানে আমরা কাস্টমার সিরিয়াল বান্ধা থাকতো, ওই জায়গাতে আমরা কাস্টমার নাই। ঠান্ডা বেশি নি? ঠান্ডা তো বেশি বর্তমানে, ঠান্ডা পড়ছে, কাস্টমার তো আমার চাহিদা না খাইবা, ডেইলি তো মাল ফালাই দেওয়া লাগে। মাল ফালাই দেওয়া লাগে নি? আমরা ব্যবসাটা বর্তমানে টিকায় রাখার লাগি বর্তমানে, আমরা বর্তমানে ব্যবসাটা চালিয়ে দিলাম বর্তমানে। চালিয়ে দিলাম। ঠান্ডার মাঝে বর্তমানে আমরা ডেইলি 2000-2500 টাকা ডেইলি আমার অটোমেটিক লাভ হইতো আসলো। 2000-2500 লাভ? ওই বা, এরা তো বর্তমানে 500 টাকা তো না। 500 নি? আমরা কাপড়ের ব্যবসা তো অবস্থায় সেই। কাস্টমারে নেয় না বা মাল বর্তমানে, ওই কাস্টমারে ঠান্ডা কমি গেছে। ঠান্ডা তো রাইতকে শিওর লাগে বা। ঠান্ডা শিওর লাগে নি? ঠান্ডা শিওর লাগে। আনশিওর নাই? দোকানদারি করে রে বাবা, বেটা রে বাবা, বেটা হইলো বাজারের মাঝে সবচেয়ে বড় দোকান। কে? বেটা চাউমিন লাগাই, একবারে চটপটি লাগাই, ফুচকা লাগাই, বলতে বেশি। আজানে? ও, আর তাইন তো বর্তমানে আল্লাহ দিলে দিছেন, তাইন ও লইয়া বইছেন বলে ফের কে খানার ওই। আচ্ছা, আচ্ছা, ঠিক আছে, চলের। ও, বালা নি? কিতা খবর? কিতা খবর, কমিশনার? বালা আছো তো? ঠান্ডা আছে না কম? আজকে বেশি না কম? আজকে ঠান্ডা কম আছে, হালকা বেশি। আজকে কম আছে, হালকা বেশি। বেদিশা মারের তোমার আইছে। কোট দুইটা লাগাইয়া ঠিক না, আমার আত বরফ অই গেছে। হয়। না, তুমি তো চুলার কান্দাত বইছো, কইতারা না। তাইন তো চুলার কান্দা। ব্যবসা উবসা ইতা ওর না, ও যখন আমি আলি মাংস খান না। ঠান্ডার লাগি। কিতা অবস্থা, কও চাই? অবস্থা ভালা আছে। ব্যবসা চলের নি? তুমি তো আরামে আছো রে বা, চুলা দিরা আগুন আর টেকা লইরা মাসে থাকি। ইবার ঠান্ডাও লাগে না, বুধ ভাইরা এরা। ইয়া মালিক। ও 2 মাস হবে ছিলাও নি না কিতা? 2 মাস হবে শোনা নি? ঠান্ডা হবে শোনি? তে তো কইতা 2 মাস, 2 মাস হবে শোনা। আচ্ছা নি। ও বা, তাইন তিনটা প্রোগ্রামে টেকা 60,000 লইছেন, বার কিতা করতা? কিতার প্রোগ্রামে? কিতার প্রোগ্রামে? তিনটা তো মেলার মাঝে গিয়া। কোন মেলা রে? ইয়া আল্লাহ, মেলায় তো মারি লিছেন, তোমার লামা কাজে কত গুরু করি লিছেন মিয়া আজি। ওলা অবস্থা রে। ওলা অবস্থা, ইতা আল্লাহ, আল্লাহ, কেউ গিয়া তাই লুটি লিছেন মিয়া, ইতা পুরা শেষ। কিতা ভাই, ইতা কিতা? ইতা সত্যি জায়গা নয়, ইতা লুটি লিছেন। হ্যাঁ, গেছলায় নি? ভালা দোকানদারি হইছে। কেমন ব্যবসা হইছে আজকে? ব্যবসা হইছে। ভালা হইছে নি? শীতর লাগি মানুষ কম না বেশি? কটা থাকি কটা পর্যন্ত ব্যবসা? 4টা থাকি 12টা পর্যন্ত। যাই হোক, প্রচুর। হয়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে জানিয়ে দিচ্ছি আজকের ঠান্ডার অবস্থা। প্রচুর ঠান্ডা পড়েছে, একদম মানে সহ্যর বাইরে এরকম ঠান্ডা, যা আমরা মোটর বাইক পর্যন্ত চালাতে পারছি না এবং গাড়ি ঘোড়া চলতে তো অনেক অসুবিধা। কিতা বা মুরব্বী, ঠান্ডা নি বেশি আজকে? জি। খুব বেশি না কম? খুব বেশি ঠান্ডা আজকে। খুব বেশি না নি? জি। অনেক ঠান্ডা রয়েছে এবং ঠান্ডার কারণে মানুষের চলাচল করতে অনেক অসুবিধা হচ্ছে। আমরা আজকে ছোট্ট একটি ভিডিওর মাধ্যমে জানার বা জানানোর চেষ্টা করছি আজকের ঠান্ডার অবস্থা। কুয়াশা কম থাকলেও ঠান্ডা প্রচুর পরিমাণ এবং বাতাস, হালকা বাতাস আছে, প্রচুর ঠান্ডা রয়েছে। আজকের সিলেটের অবস্থা এটাই হচ্ছে, একদম সর্বোচ্চ বেশি বোধহয় আজকের ঠান্ডা, আমার কাছে মনে হচ্ছে এরকম। আপনাদেরকে আমরা জানিয়ে দিচ্ছি, আপনারা যারা আছেন দেশে বিদেশে অবশ্যই আমাদের সাথে থাকেন। ওবা, ঠান্ডা কেমন আজকে? মানে ঠান্ডায়, কালকে ঠান্ডা থাকি আজকে বেশি না কম? এই সিজনো মনে হয়, এবার ঠান্ডার সিজনো মনে হয় অখন ঠান্ডা বেশি না কিতা? কুয়াশা দেখি আজকে কম। কুয়াশা হইতে ঠান্ডা, বাতাসটা বেশি। বাতাস বেশি, ঠান্ডা বেশি, প্রচুর ঠান্ডা না? তো কিভাবে গাড়ি চালাইতে? এটা তো খোলামেলা গাড়ি, আর বাতাস লাগে বেশি। যাই হোক, প্রচুর ঠান্ডা। আর ঠান্ডাতে এই যে উনি হয়তো পেটের দায়ে চালাতে হচ্ছে, কারণ উনার যে কাপড় আছে সেটার ভিতর দিয়ে বাতাস অটোমেটিক ঢুকে যায় না, বাতাস আটকানোর মতো কোনো ড্রেস নেই উনার। কিন্তু তারপরও পেটের দায়ে পরিবার নিয়ে বেঁচে থাকার জন্য তিনি টমটম চালাচ্ছেন। তা আসলে মানুষের অতিরিক্ত কষ্ট হয়ে যাচ্ছে, যারা দিনমজুর তাদের। ঠান্ডা কেমন আজকে? বেশি নি? বেশি ঠান্ডা, খুবই ঠান্ডা। আর অনেকে বলেন ঠান্ডার একদম শেষ পর্যায়ে আমরা এসে গেছি, এই জন্য ঠান্ডা অনেক বেশি। এবং ঠান্ডার জন্য মানুষ মানে একদম নিরিবিলি হয়ে গেছে। এই টাইমে কিন্তু টুকের বাজার গরম থাকে, কিন্তু মানুষ কম। ঠান্ডা বেশি না কম আজকে? ঠান্ডা। হ্যাঁ? খুবই বেশি। খুব বেশি? খুব বেশি বলতে ই ঠান্ডার সিজনর মাঝে ইলা ঠান্ডা অইছে না, পয়লা? ঠান্ডা আইছে। এখন তো কুয়াশা নাই দেখি, ঠান্ডা কিলা আইছে? ঠান্ডা বাতাস তো। হ্যাঁ? বাতাস ঠান্ডা। বাতাস, বাতাস বেশি দের না নি? এর মাঝে চালাও কিলা দেখান? আল্লাহর আওলাদ, কি করতে হইব তো, এটার তো উপায় নাই। এখান তো আর থামতো না। না, এখান থামতো না। কি করাও লাগে, কি করাও লাগে। প্রচুর ঠান্ডা পড়ছে না নি? হ্যাঁ, যাই হোক, প্রচুর ঠান্ডা। ঠান্ডার কারণে যারা দিনমজুর আছেন তাদের কষ্ট বেশি। যতই ঠান্ডা হোক না কেন, তারা আসতেই হবে তাদের রুটির জন্য, রুজির জন্য। আর তারা কিন্তু আছেন। এবং ই ভাইসাব মনে হয় একটু ভালা আছইন। তুমি ভালা নাই রে বউ? ওই ঠান্ডা লাগে নি? ওই ঠান্ডা লাগে নি? তোমার না গ্লাস লাগাইল দেখি। সিফা ভাই আমার যায়, সিফা ভাই আমার যায়। বাতাস বেশি না নি? কুয়াশা কম থাকলেও বাতাস প্রচুর বেশি, যার ফলে ঠান্ডা অনেক, মানুষ খুবই কষ্টে আছেন। বিশেষ করে দিনমজুর মানুষ যারা আছেন, তাদের অনেক কষ্ট হচ্ছে। যাদের টাকা পয়সা কিছু আছে, তারা আগে ভাগে বাড়িত গিয়া ঘুমাই গেছইন, নাকি দাঁড়াবো? হ্যাঁ, আর খালি এরা রইছইন মাঠো, ও দেখরায়নি, এরা এখানে খাফরা বইয়া বইয়া, কি যার ঠান্ডা, একটু জাগা যাওয়া যায় না, আতো ঠান্ডা অই যায়, বরফ অই যায়। এখানে তো কিলা চালাও বুঝরাম না। তো যাই হোক, এই দেখেন, জ্যাকেটে উকেটে কাজ অর না, না কিতা? হয়। এই ঠান্ডার মধ্যে চলছে সিলেটের টুকের বাজার এলাকা। আমরা আপনাদেরকে দেখালাম আজকের যে ঠান্ডার অবস্থা এবং পরিস্থিতি। পুরো বাজার জুড়েই কিন্তু মানুষ একদম নেই বললেই চলে, কারণ এই টাইমে মানুষ থাকেন প্রচুর। কিতা অবস্থা? আসানি? ঠান্ডা বেশি নি? কেমন ঠান্ডা? ঠান্ডাও কয় এগু আসো, দেখো সাহেবলা, কত বড় পাগল দেখো। আসোস কেনে তে? আসোস কেনে বে? তা গরম লাগে রে বো, ট্যাক্সি বিপদো পড়ছি। কিতা অবস্থা? ও, ঠান্ডার অবস্থা কিতা? খুব বেশি? অয়। ও ভাই, ঠান্ডা কেমন, কেমন আজকে কইয়া যাও? না, আজকে তেমন একটা বেশি নাই, গেছে কয়দিন আগে তো অনেক বেশি আছে ঠান্ডা। তুমি মনে হয় আঙ্গুর আধ খাইলিছো? আঙ্গুর খাইছি না। আজকে ঠান্ডা লাগের না নি? আজকে আমার কত লাগে না, আমি আসলে এটা অনুষ্ঠান হয়, লাগে গরম। ও বুঝছি, কেউর আগুন মাস আর কেউ সর্বনাশ। ওলাও চলে না কিতা? আমার ঠান্ডা অতিরিক্ত লাগে না, গরম লাগে। ঠান্ডায় মানুষ কুকুর ডাকরায়, ওটা এখন ঠান্ডা লাগে না রে বো। হ্যাঁ? এটা কি নি ভাই? না রে বো, যাইতাম না এখন। যাইমু নে বাদে। কিতা বা ঠান্ডা আছে নি আজকে? ঠান্ডা আছে নি? মাই গো মাই, ঠান্ডা লাগের নি? দোকান আটে বাড়িত যাও, ই ঠান্ডা খাইয়া বাদে নিমুনি অইবো। বুঝছো নি? ভালা আছো তো, নানি? ঠান্ডা বাড়ছে নি আজকে? ও দেখো, ও দেখো। ও আচ্ছা, গান হুনিয়াও শরীর গরম অর না। দেখরায় নি? ওরে বাপ রে বাপ। এতিমখানা দেখরায় নি? এই, কিতা বে, ঠান্ডা মাঝে পানি আনে কই থাকি বে? দূর ওরে, জ্বালাইয়া খাইলো রে। যাই হোক, প্রচণ্ড ঠান্ডা রয়েছে। খালা ভাই, ও ভাই আও। ও ভাই আও বা। ঠান্ডা উন্ডা কেমন? ঠান্ডা খুব বেশি ভাই, ঠান্ডা। খুব বেশি ঠান্ডা নি আজকে? বারোই জান না। আজকে অতিরিক্ত মনে হয়। অতিরিক্ত ঠান্ডা, খুব বেশি ঠান্ডা। আচ্ছা, আচ্ছা। আপনি ভালা না নি? দাম, কেন দিব কি, 50-60 দিলে দিব কি? কত লাগিবে? দেখো, তোমার এটা হিসাব পাইলে না নি তোমার? না, আমি তো অতিরিক্ত করাইছি। অতিরিক্ত সেম খামু। আমি অতিরিক্ত করাইছি। রং সং ডেন্ট পেন্ট লাগাইয়া এটা ইলা টাকা দিব কি? আমি তো রং বিদেশিটা করাইছি। যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে আজকে ঠান্ডার অবস্থা। কইতায় নি কুনটা? ঠান্ডা ধরলিছে। কিতা রে, ও তো বেটা গুজরি গেছইন। কিতা অবস্থা? প্রচুর ঠান্ডা রয়েছে, আমরা সেই ঠান্ডার অবস্থা তুলে দিচ্ছি আজকের সিলেট থেকে। আপনারা যারা আছেন আমাদের সাথে যুক্ত থাকেন, প্রবাসে থাকা ভাই বোনেরা। কিতা বা ঠান্ডা আছে নি? ঠান্ডা ভাই, সাগর ভাই। ঠান্ডা বেশি নি? খুব ঠান্ডা, মরি গেছে, আপনারও ঠান্ডা কমাইতো। ইয়া, কত ঠান্ডা রে বো। ই কে, আমার জনি? ও, ফকির দেওয়ান নি? তে তো গরম অই যিতো অখন। ও ভাই, আও, ভাই, আও। ইয়া মালিক, যে জ্যাকেট লাগাইছে রে, ও লাইট দে দেখি। কিতা অবস্থা, ঠান্ডা কেমন? ওগু ধরো, ওগু একবার ধরো। ও ধরো, বেটা মাতাও। এটা গান করে বা। ঠান্ডা কেমন লাগে? ঠান্ডা খুব বেশি পড়ছে, ঠান্ডা চোখে বাদে না, ঠান্ডা কেমন করে না। এই মতো দেখি যে সুন্দর জ্যাকেট লাগাইছে। এটা কি? এটা তো কামে আর না। ও। এটা কিন্তু কামে আর না। না, না, সুন্দর করে, সুন্দর করে। সংসার, সংসার। সংসার তো খুব কষ্ট করলাম। হ্যাঁ? খুব কষ্ট করলাম, এই আগে লাগে। তো না, এটা আগে কমিছে, হ্যাঁ। আর এখন তো ঠান্ডা আবার অবস্থা খারাপ। হয়। গান উনবো এটা সুন্দর করি। ঠান্ডার একটা গান অইযিতো নি? ওই হালকা করে একটা গান। ও বা, ঠান্ডার একটা অইযিতো নি? ওই। ও যে তোমার দেখেও দর্শক ভুলি গেছেন। হালকা, হালকা করে বলো। এটা অইতো না, ঠান্ডার একটা। ওই, ঠান্ডা এরা অইতো। কোনটা করো কান্দা লাগে, কোন রাস্তা লাগে, এই যে অবস্থা, রিক্সা ড্রাইভার অকলর অবস্থা খারাপ। বুঝলি? আগে ঠান্ডার কারণে নিলে, খালি আমার না, খালি আমার না, সব ওর অবস্থা খারাপ। প্রচুর না নি? জি, জি। বুঝলি? খুব ঠান্ডা। খুব ঠান্ডা লাগে। আর ফকির সাহেব, ফকির সাহেব কি হয়। খুবই ঠান্ডার অবস্থা খারাপ। আসলে ঠান্ডা, যারা গরিব মানুষ আছে তাদের শীতের কাপড়ের খুবই প্রয়োজন। আর আমরা ফকির আলী ভাই, টুকর বাজারো খুব পরিচিত মুখ, বালা গান করে। দেওয়ান, দেওয়ান, ফকির দেওয়ান। ফকির দেওয়ান। জি, জি, জি। নাম ভুল হয়ে গেছে আমার। জি। আর তুমি যেটা লাগাইছো, এগুলো লাইট মারে উফতা, তোমার মুখ আন্দাজ করে লাগাইছো। ফকির ভাই, ওটা, ওটা, ওটা। না, না, এটা না, এটা না। না, না, ওগো মারে, ওগো মারে। ওই বনি ও। ও, হইছে, ওখানে কিতা হইতো? গান হইতো, গান হইতো, ঠান্ডার গান। ঠান্ডার গানটা হইতো। গান কইবা কিলা বা, ঠান্ডা গান করতা নাই, ঠান্ডা লাগছে নি, এখন দিয়া মানে। কিতা করবা? এখন এই যে অবস্থা, বুঝছো, পরিস্থিতি, বুঝছো, আমরার যে ভাই অকল রিক্সা ড্রাইভার যা আছইন, বুঝছো, তারা যেন নাই, তারা যেন নাই, তা কুনটা পাঠাউক্কা, ঠান্ডা কাপড় চোপড় পাঠাউক্কা। হয়, হয়। গরম হয়ে যাবো। সহযোগিতা করউক্কা। এই মাঝে আছে, কেউ আছে মা নাই, কেউ আছে বাপ নাই, খুব এতিম আছে, এই বহুত আছে, ওদের ওখানে একটা গান আছে না নি? আমার নাই কোনো নাম নাই, ঘর বাড়ি নাই, তুমি আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। আমার নাই কোনো নাম নাই, ঘর বাড়ি নাই, তুমি আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। আরে সাজানো এক বাগান ছিল আমার ছোট্ট ঘরে, ফুলগুলো হায় ঝরে গেল এক মিলিশের ঝড়ে। আরে সাজানো এক বাগান ছিল আমার ছোট্ট ঘরে, ফুলগুলো হায় ঝরে গেল এক মিলিশের ঝড়ে। আমি শুধু এখন একা, মরণ দিবে কবে দেখা, সে মরণের পথ চাইয়া দিন গনে যায়, দিন গনে যায়। আমার নাম কোনো নাম নাই, ঘর বাড়ি নাই, তুমি আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। আরে না না, আমি কাঁদছি না তো ওরে সাগর ভাই, বুক যে আমার ভরে গেছে তোমায় বুকে পেয়ে। না না, আমি কাঁদছি না তো ওরে দুষ্ট মেয়ে, বুক যে আমার ভরে গেছে তোমায় বুকে পেয়ে। আমি তোমার ছেলে ও মা, খুশির নাই রে আমার সীমা, তোমার কোলে যেন মাথা রেখে ঠাই, মাথা রেখে ঠাই। আমার নাই কোনো নাম নাই, ঘর বাড়ি নাই, তুমি আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। ওরে সাজানো এক বাগান ছিল আমার ছোট্ট ঘরে, ফুলগুলো হায় ঝরে গেল এক মিলিশের ঝড়ে। সাজানো এক বাগান ছিল আমার ছোট্ট ঘরে, ফুলগুলো হায় ঝরে গেল এক মিলিশের ঝড়ে। আমি শুধু এখন একা, মরণ দিবে কবে দেখা, সে মরণের পথ চাইয়া দিন গনে যায়, দিন গনে যায়। আমার নাই কোনো নাম নাই, ঘর বাড়ি নাই, তোমরা আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। না না, আমি কাঁদছি না তো ওরে দুষ্ট মেয়ে, বুক যে আমার ভরে গেছে তোমায় বুকে পেয়ে। না না, আমি কাঁদছি না তো ওরে দুষ্ট মেয়ে, বুক যে আমার ভরে গেছে তোমায় বুকে পেয়ে। আমি তোমার ছেলে ও মা, খুশির নাই রে আমার সীমা, তোমার কোলে যেন মাথা রেখে ঠাই, মাথা রেখে ঠাই। আমার নাই কোনো নাম নাই, ঘর বাড়ি নাই, তুমি আমার নাম রেখে দাও, যা খুশি তাই, আমার কোনোই নাম নাই। ধন্যবাদ। বাহ, খুব সুন্দর গান। জি অয়। তোমারে ধন্যবাদ। আমার লাগি দোয়া করবা। ভালো হইছে নি গান? জি, জি। আচ্ছা, ফকির আলী, ফকির ভাই, পরিবারে মানুষ বেশি আছে নি? ওলে কিন্তু গান সুন্দর হইলে মানে। জি অয়। মানুষ কয়জন তোমার পরিবারে? আমার পরিবার মানুষ 10 জন। ইয়া আল্লাহ, তো চালা খরচ করন খরচ রে। তো কোনোদিন হয় 300, কোনোদিন 400, ওই জন্য কিন্তু আমরা তো ওই জন্য রুজি কয়জনে করো? রুজি কয়জনে করো? শুধু আমি একলাউ, আমার তো কেউ নাই, আমার তো ভাই নাই। 10 জন ফ্যামিলি, একলা? বইন চাইরজন, বুঝলেন নি? হ্যাঁ। মা, বুঝলেন নি? বাদে বাচ্চা, আমার এক ছেলে, এক মেয়ে। আর বউ কয়জন? এক ছেলে, এক মেয়ে, এ বহুত, আর বউ আর কয়জন থাকে না? হয়, হয়। কত থাকে না? হয়। যাই হোক, আমরা আসলে তোমার একটা নাম্বার দেই। হয়। আর বাদে আরেকটা কথা কই দিন, আমি ফাঁকে দিয়া। আর আপনি হলে ফুর্তি মানুষ, ঠিক আছে, হলে কিন্তু আমার কোনো টেনশন করলে, হলে আমি টেনশন করি না। বুঝছো? আমার ভিতরে কিন্তু বহুত জ্বালা, বহুত কষ্ট, হলে কিন্তু আমি টেনশন করি না। আমি চাই মানুষ আমি ফুর্তি থাকিলা, ওইটা করি। হয়, হয়। রিক্সা চালাও না, আর কোনটা করো? না, আমি তো সব কিছু করি, বুঝছো নি? আমি জো আইলে, বেতন আইলে আমি মাইকিং করি। বলছি, তোমার উপরে আস্থা ফ্যামিলি। জি, জি, ফ্যামিলি আমার উপরে। সাহায্য তো লাগবো। জি, সাহায্য তো লাগবো। আমার তো ঘর তো ভাঙি গেছে, ঘর তো পড়ি যার, চাল নাই, খানা বেনা, ও চলরাম ওলা, মেঘ খাইরাম, ঘুমাইরাম। কিতা করবো, সারা পথ নাই তো। আমি একলা মানুষ তো। ফোন নম্বর? জি, ফোন নম্বর আছে, আপনারা একটু তো আমার লগে সহযোগিতা করিও, আর নম্বর ওয়ান ফকির খানোর লগে সাহায্য করিও। যাই হোক, আপনারা চাইলে কিন্তু ফকির দেওয়ানকে জি, জি, জি। সাহায্য করতে পারেন। একদম গরিব মানুষ এবং পরিবারে ও নম্বরটা হয়ে দেওয়া। 10 জন মানুষ। এই নম্বর হইছে কি? একাই করতে হয়। জি হয়। 0172। 0172। 40। ওটা মুখে নিয়ে কও, 40। ওটা মুখে নিয়ে কও। 40216। 216। 21। 21। জি। আবার কও, সুন্দর করে কও। দেখো অন্য কোন নম্বর দিলে। 01724। 01724। 02। 02। 16। 16। 21। 21। জি। নাম কিতা? ফকির। ফকির দেওয়ান। আপনার নাম নি? এটা নম্বর আপনার নি? ফকির দেওয়ানোর নম্বর। দেখো আপনার এটা আমার নম্বর। না, জি না, ও তো ফকির দেওয়ানোর মোবাইল। নম্বর আছে। আচ্ছা, আচ্ছা। এখন কও, কও, সাহায্য করলে কও তাহলে। আমার দিন না যাইতে ভাই, ওর না যাইতে, দেখলাম আর না যাইতে, আমার তো না যাইতে কেউ নাই, বুঝুন নি, ভাই বান্ধব কেউ নাই, না যাইতে আগে দিয়ে কোনো কদিন নাই। জি, জি, জি। বুঝুন নি। না যাইতে আমার দুঃখ গেলে করো, আমি বড় খুশি হইমু, আমার লাগি তোমার লাগি দোয়া করমু ভাই। ঘর বলে ভাঙ্গি গেছে। জি, ঘর তো ভাঙ্গি গেছে ভাই, এই যে পানি ঠেলা মারছে, এই ঠেলা লাগলে গেছে, বুঝুন নি। দুই বিচার না হয়, তার সমস্যা নাই, তা আমার লগে যে ইবানে সাগর ভাই, ইবানে সাগর ভাই গিয়া নাই, তা আমার ঘর তুলবানে গিয়া। নাই, তা অবশ্যই, অবশ্যই অবশ্যই তুলে দেবো একদিন। জি, আগে গান হয়ে যাক, পরে দর্শক তোমার দেখে আইছেন, তোমার সবাই ভালো পায়, না তো? আচ্ছা, আপনার প্রেমর গান গাই, নাই দেখো। এটা তো সুন্দর আবার বেটা, ফুর্তি নাই বেটা, মুখে নাই বেটা, প্রেমর গান, মাই গো, মাই গো। গরম গান হইতো, গরম গান। দেখ, রাইনি বা। হয়, ওই যে এটা। হয়। এই নাও। ঠান্ডা কেমন বা আজকে? ঠান্ডা তো খুব বেশি। খুব বেশি ঠান্ডা। তো গরম গানটা হয়ে যাও। বাবা, তো যে জায়গা প্রেম করছো, তাই কি এই গো? ও জরিনা, তুমি দেখতে কি চাও জিন্দায় আমায়, ও জিন্দায় আমায়, জিন্দায় আমায়। জরিনা বদলাও। জরিনা বদলাই আও। তোমার লেখুনটা ওই দেখো গা। আগে যে স্টাইলে গান গাইছো, ওটা গাও। ও আচ্ছা, আগে অন্য স্টাইলে হইতো। ও, না কিতা বা? জি, জি, জি। সমস্যা না, আপনারা যেলা হইবো, ওলা হইবো। সমস্যা নাই। আগর স্টাইলে গাও না। জি। বারো, আর মাগনা হুনতা একটু সময় লইয়া কোনো। আচ্ছা, তা হিট, আপনার সময় তো, এই যে ঠান্ডা পড়ছে, ঠান্ডার সময় নাইতে একটু নাইতে সুন্দর লাগবো, নাইতে হাই পাই হইলে সুন্দর লাগবো, বুঝলে, হলো সুন্দর লাগবো। দাও। আর বাদে তো চা হইতে ধরলে আমার না ঠিক আছে, আমরা ওই, ওগুলা কি হইলো? জি। অনু আমরা করে দিই এখন মাঝে মাঝে, খাওয়াই বাদে। হ্যাঁ, হ্যাঁ। গাইলাও, দর্শক গুলো আসলে। আমি একটা গান গাইলাম, আমার টুনটুমা গান গাইলাম। হয়। গাও, গাও, গাও। ইশকার গান নি? হয়। গাইলাও। তো ইগুলা লইয়া আমরা কিতা গাড়ি গান কয়? টমটম গাড়ি। টমটম গাড়ি, না, না, আমি বা কই টমটম গাড়ি বেটা। ইখান টমটম কিতা জানি তোমার? না, না, ভাড়া গাড়ি। বাস আইরাম বাকি ভাই। ভাড়া। অটো রিক্সা। ও তো অটো রিক্সা টমটম যেতা, একই কথা, না কিতা? হয়, না, আমরা তো লগে পুরান গাড়ি না, আমরা লগে আমরা নয়া গাড়ি। হয়। গাইলাও দর্শকে বাড়ছে, এরা কত দর্শক বাজে, হ্যাঁ। আর গাড়ি উড়ি জাম হয়ে গেছে। জাম হয়ে গেছে, আচ্ছা, রোড। ওই, ওই, ইনশাআল্লাহ, আপনি আছি। আচ্ছা, কইলাম তো, আরম্ভ। কইলাও, খালি তোমার মুখে ছেড়ে ভাই, হয়। কইলাও, কইলাও। হয়, ভাই, যা কথা কই দিয়া, আর কথা কই, বাকি দিয়ে কই দিয়া, বাকি দিয়ে আর কথা। বুঝুন, এই যে আমরা শ্রমিক অকল আছি, শ্রমিক, বুঝুন, আমার, বুঝুন, ইনু আমার ভাই, ভাই বান্ধব অকল, আমার শ্রমিক যা আছে, বুঝুন, তো আশা করি আমরা, যাই, যদি না, আমরা একটু কোনটা দেওয়া হয়, বুঝুন, এই যে, আমরা যদি কোনটা দেওয়া হইলে আমরা খুশি হইব, আমরা ভাই অকল ধরে দিলে, বুঝুন, অত হইলে, ও ঠান্ডা কাপড়, ওর, দেন, আমরা কতক্ষণ খুশি হইব তারা। আচ্ছা, কইলাও, বাদে মাত পাই না, কইলাও। হ্যাঁ। কইরাম, কইরাম, কইরাম। কথা কইরাম, কইরাম। তো, আপনারা বিয়া গাইলে নাই, আমরা না গাইতাম, আপনারা বিয়ার গান চালু করতে হইলে। গাইলাও, গাইলাও, বিয়ার গান গাইলাও। হয়, নাই তো, আমরা তো বিয়া তো লাগিয়ে দিব এখন। বাবা, বিয়ার গান গাইলাও। সবাই তো বিয়া করতে না, আমরা বিয়া করতে হবে। হয়, বিয়া করতে না, ঠান্ডার সময় আইছে বেটা। আরে, ও ঠান্ডার সময় আইছে বিয়া করতে, তুমি তো বিয়া করতে বেটা। গাইলাও, বিয়ার গান গাইলাও। ও সাউ নাই। Hello, hello. Hello. রুয়া রুইলাম চাই রে গো চাই রে, রুয়া রুইলাম চাই রে গো চাই রে, নাই কেনে রুইলাম বাই গো বালি কমলা। ও বালি কমলা, ও বালি কমলা, রুয়া রুইলাম চাই রে গো চাই রে, রুয়া রুইলাম চাই রে গো চাই রে, নাই কেনে রুইলাম বিহিরে গো বালি কমলা, ও বালি কমলা। আস্তে ধীরে চালাবা মাঝি ভাই, আস্তে ধীরে চালাবা মাঝি ভাই, মাইজির কান্দন শুনি গো বালি কমলা, ও বালি কমলা। আমার মাইজির কান্দন গো যেমন, আমার মাইজির কান্দন গো যেমন, চুয়া পাখির বুলি গো বালি কমলা, ও বালি কমলা। আস্তে ধীরে চালাবা মাঝি ভাই, আস্তে ধীরে চালাবা মাঝি ভাই, বাবার কান্দন শুনি গো বালি কমলা, ও বালি কমলা। আমার বাবার কান্দন গো যেমন, আমার বাবার কান্দন গো যেমন, টিয়া পাখির বুলি গো বালি কমলা, ও বালি কমলা। আস্তে ধীরে চালাবা মাঝি ভাই, আস্তে ধীরে চালাবা মাঝি ভাই, মাইজির কান্দন শুনি গো বালি কমলা, ও বালি কমলা, ও বালি কমলা। রুয়া রুইলাম চাই রে গো চাই রে, রুয়া রুইলাম চাই রে গো চাই রে, নাই কেনে রুইলাম বিহিরে গো বালি কমলা, ও বালি কমলা, ও বালি কমলা। ও বা, আর ঠান্ডায় ভীষণ ঠান্ডায় গলা বই গেছে। স্যার, একদম খুশি হইলাম, মানে আমরা আর এর গানও গাইলো অনেক। খালি তো কও, খালি গান গাইয়া দেখো, যা লাগে ভাই, গান শুনতে না গাইতে। এখানে যে অনেক গান গায়, মানে ঢুলো গায়, খালি মুখে কিন্তু গান হয় না। ঠিক আছে, আমার কথা লাগে, বাজনাও লাগে, কোনটা লাগে, ঠিক আছে? ইলা কোন এমন শিল্পী নাই, এমন শিল্পী নাই, এক জায়গায় গান গাইতো। খালি মুখে কোন গান গাইতো? আচ্ছা, উবাই একটা গাইলাম, উবাই একটা গাইলাম। খালি মুখে দেখো না, গান। হ্যাঁ। ওই যে দোত গাইছিলে, রাতে পুরো গেছে, একটা গান গাইছিলে, ওটা গাইছিলে, তোরা বাড়ির সামনে। হ্যাঁ, ও গান গাইতাম নি। ও বাকি তুলে না কেন? তারে গানে তুলতাম পারি না, লামাইতাম পারি। আয়, আয়, এটা নাই, আল্লাহ। তারে তুলাইতাম। আমি স্বপন দেইখা আইলাম ভবে, ও দয়াল ভবের মায়ায় রইলাম ডুবে। আমার সেই স্বপন কি মিথ্যা হইতে পারে রে? তুই সে হে আমার মন, আমার মন তোরে পারলাম না বুঝাইতে রে, তুই সে আমার মন। আমি স্বপন দেইখা আইলাম ভবে, দয়াল ভবের মায়ায় রইলাম ডুবে। আমার সেই স্বপন কি মিথ্যা হইতে পারে রে দয়াল, সেই স্বপন কি মিথ্যা হইতে পারে রে? তুই সে আমার মন, আমার মন তোরে পারলাম না বুঝাইতে রে, তুই সে আমার মন। হ্যাঁ দয়া। আমি সোনা দিয়া বানলাম এই ঘর, ও দয়াল গুনে করলো জোর। সোনা দিয়া বাঁধলাম এই ঘর, দয়াল গুনে করলো জোর জোর। একদিন সেই ঘর ছাড়িয়া ময়না যাবে রে, একদিন সেই ঘর ছাড়িয়া ময়না যাবে রে। তুই সে আমার মন, আমার মন তোরে পারলাম না বুঝাইতে রে, তুই সে আমার মন। আমার তিন কাঠেরি নৌকা খানি, ও দয়াল জুড়াই জুড়াই উঠছে পানি। তিন কাঠেরি নৌকা খানি, ও দয়াল, আমার তিন কাঠেরি নৌকা খানি, দয়াল জুড়াই জুড়াই উঠছে পানি। আমি কি দিয়া সিঁচব নৌকার পানি রে, আমি কি দিয়া সিঁচব নৌকার পানি রে, তুই সে আমার মন, আমার মন তোরে পারলাম না বুঝাইতে রে, তুই সে আমার মন, আমার মন তোরে পারলাম না বুঝাইতে রে, তুই সে আমার মন। ধন্যবাদ ভাই, এখানে আমি খালি মুখে, আমি গান গাইতে পারি না। আরে একটা গান, খালি মুখে গান গাইতে পারি না এখানে। আরে একটা গান আমরা খুব কষ্ট হয়। গান গাইতে গেলে খুব কষ্ট হয়। হ্যাঁ। আচ্ছা, আমি এটা কই। আমি এটা আসলে ফকিরে খুব দিন যাবত কষ্ট করে, আর মাঝে মাঝে এ লাইভও মানে গান গায় এবং বিভিন্ন স্টেজে গানও গায়, তারে সবে মোটামুটি সাহায্য করেন, কিন্তু তার এখান টমটম আছে, তাও ভাড়া চালায় এখানটা। তার দিকে সকলে যদি একটু খেয়াল করি, তে মোটামুটি 10জন। হয়, হয়, ফ্যামিলি তার আছেন 10জন বর্তমানে। একলাও তো কষ্ট করে আর একলা এক খুব পরিশ্রম করে খাবার, কোনো ধরনের তারা এক ব্যবসা, খালি একটা টমটম আছে। আবার মোবাইলটা দেও বা, নম্বরটা কও আবার তুমি। মোবাইলটা বার করি, নম্বরটা দেও বার করি। নম্বর দেও। ওইটা জানেন মুক্তি। না বেটা, বেশ লাগিব আমার। প্রচুর ঠান্ডা আসলে দেখেন, ঠান্ডার কমতি নেই কোনোভাবেই, কিন্তু এলাকার পরিচিত এই মানুষটি সবার খুবই প্রিয় মানুষ। সাগর ভাই, নম্বরটা কইরাম।